మీ పిల్లలు నోరు తెరిచి నిద్రపోతున్నారా? గురక పెడుతున్నారా? ఏంటి డాక్టర్ సర్జరీ చేయాలని చెప్పారా? చిన్న వయసులో సర్జరీ అంటే ఏ పేరెంట్కైనా భయం వస్తుంది. అనస్థీషియా అంటే ఏదో తెలియని ఆందోళన వస్తుంది. అది చాలా సహజమే. నిజానికి ఎడినాయిడ్స్ అంటే ఇన్ఫెక్షన్ వల్ల వచ్చిన చిన్న టిష్యూ మాత్రమే. సర్జరీతో దాన్ని తొలగించవచ్చు, కానీ అది ఎందుకు వచ్చిందో ఆ రూట్ కాజ్ ని అడ్రస్ చేయాలి కదా. హోమియోపతిలో మేము ఇమ్యూనిటీ స్ట్రాంగ్ చేస్తాము. దీనివల్ల ఎడినాయిడ్స్ న్యాచురల్ గానే సైజ్ తగ్గించే ఛాన్స్ ఉంటుంది. సర్జరీ అవసరం కూడా రాకపోవచ్చు. సర్జరీ అవసరం లేకుండానే పిల్లలు ఫ్రీగా గాలి పీల్చుకోవచ్చు. సర్జరీ లేకుండానే పరిష్కరించవచ్చు. ఆపరేషన్కి వెళ్లే ముందు ఒక్కసారి హోమియోపతి డాక్టర్ని ట్రై చేయండి. ఒక్కటి గుర్తుపెట్టుకోండి, సరైన డాక్టర్ని ఎంచుకోండి. రైట్ డాక్టర్, రైట్ మెడిసిన్, రైట్ ఫుడ్ ఈ సమస్యకి రాంబాణం లాగా పనిచేస్తాయి. మీ డౌట్స్ ఉంటే కనుక కామెంట్ చేయండి, మాట్లాడుకుందాం.